ဤဆွေများအားလုံးပဲမင်္ဂလာပါရှင်။အခုဆက်လက်တင်ဆက်ပေးမယ့်စလုံးလေးကတော့စာရေးသူကောင်းဆန့်ဟင်းရေးသားထားတဲ့တနာရီပုံရိပ်နှင့်တိုက်ဆောင်မွေးဆွတဲ့စလုံးလေးပဲဖြစ်ပါတယ်။စာရေးသူကလည်းထူးခြားစွာတင်ပါတယ်ရှင်။ဤဆွေများခန်းစားနာဆင်ပေးကြပါဦးရှင်။ချိန်ကာလအဖြစ်1956ခုနှစ်လောက်ကထိုစဉ်ကကျွန်တော်မူလရန်တနည်းချင်းဖြစ်တယ်။ထိုချိန်ကာလတုန်းကကျွန်တော်တို့တိုက်နယ်တစ်ခုလုံး32ရွာမှာအစိုးရမူလရန်ကျောင်းဆိုလို့တချောင်းထက်သာရှိပြီးလက်လံမိရရွာများကကျောင်းသူကျောင်းသားတွေလာပြီးတော့တက်ကြတယ်။ထိုကျောင်းမှာအခုထိတိုင်ရှိနေသောအနောက်ရွာကမူလတန်ကျောင်းလေးပဲ။မူလရန်ကျောင်းရှိရာအနောက်ရွာနဲ့ကျွန်တော်တို့အရှိရွာမှာနှစ်မိုင်ခန့်ဝေးပြီးတော့ရွာနှစ်ရွာကြားမြင့်မြင့်ကုန်းတန်းရှိတယ်။ထိုကုန်းတန်းလေးအောက်ရှိမှာပရင်ချောင်းဆိုတဲ့လေကြားချောင်းလေးရှိတယ်။ထိုကုန်းတန်းလေလောက်မှာချစ်ချစ်တုန်းကကျောင်းရပြည့်ကြီးတစ်ခုရှိခဲ့ပူတယ်။အလုံးမြင့်သောအုံးပင်ထန်းပင်များနဲ့တက်တန်ရင်ကျောင်းပင်ကြီးများလည်းရှိတယ်။နွေရသည်လမ်းသွားလမ်းလာတွေနေရိတ်ခွန်နားစရာလည်းပဲကောင်းတယ်။ထို့ကြောင့်ရပြည့်ကြီးနဲ့ကလေးရဲ့ရဟန်းရွာပြည့်လို့ခေါ်တွင်သောရွာပြည့်ကြီးတစ်ခုမှာတပိတ်ချုံတွေများထူထပ်စွာနဲ့ပေါရောက်လျက်ရှိလို့ခက်လက်လက်မှကြည့်မဲ့ဆိုရင်နန္နာဘာဝကြီးတကောင်အိမ်မော်ကြနေသည်လားပဲတင်မှတ်မှရတယ်။ကြောင်းရပြည့်ကြီးရဲ့မြောက်ဘက်မှာအပေါ်ပိုင်းပြိုကျပျက်စီးနေသောတဝါကုစီရီပြည့်ကြီးနဲ့စီဒီလာအယူအလာမခွဲခြားနိုင်သောအုပ်ပုံပြည့်ကျင်တစ်ခုမှလည်းဘီဆက်ပစ်များနဲ့ဖုံးလျက်ရှိတယ်။ဒီလိုတက်တော်အင်းဆောင်ခြုံတော်ထဲမှာမမဲထီထီဖြစ်စီဒီပြက်နဲ့ဆိုရလဲရှိနေသေးတယ်။ထိုစီဒီပြက်များကြာကလမ်းကြောင်းတိုင်းကျွန်တော်တို့အချက်ရွာဘက်ကိုဆင်းလို့ရှိရင်ကုန်းဆောင်တနေရာမှာပေတရာပက်လက်ခံမြစ်တစ်ကွက်မှာလူသူကျွမ်းသားများဖြစ်သွားပါကမြေအောက်ကလှိုင်ကောင်းထဲမှနေတုံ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 လှိုင်တံများကိုအဝေးကြီးထက်ကကြာရတက်ခြင်းပဲထုံနေရာနဲ့ပတ်သက်ပြီးရွာတကြီးရွယ်ဦးများစကားအရဆိုရင်တော့သူတို့ငယ်စဉ်ကလှိုင်ကောင်းထဲမှာချွေငွေတန်တွေတရွှင်ရွှင်ကြာရကြောင်းကိုပြောပြတယ်ကျွန်တော်တို့လူငယ်တွေညနေကြောင်းစင်လို့ပြင်ရင်အိမ်ကိုတက်မပြန်ဘူးထိုစီဒီပြက်နာမှသာလောအိတ်များကိုစုပုံပြီးတော့စစ်တိုက်တန်းစော်လေးရှိတယ်ထိုအချိန်ကကျွန်တော်တို့ဒေသမှာရဲဘော့ဖြူတွေနဲ့ကွန်မြူနစ်တွေကစားနေခြင်းဖြစ်လို့ကျွန်တော်တို့ကလေးများကရဲဘော့ဖြူကတစ်ဖွဲ့အလန်တွေကတစ်ဖွဲ့စစ်တိုက်တန်းကစားရမှာအလွန်ကိုပျော်ရွှင်ဖွယ်ရာကောင်းလာတယ်။ဒီလိုကစားနေကြတဲ့ကိုနှွားကြောင်ရင်နဲ့လာကြည့်လေးရှိတဲ့ဗတ်ကြီးဖြူလာအောင်ပါစစ်တိုက်တန်းတော့မဆော့ကြပါနဲ့ကွာတိုင်းပြည်ရှင်တွေကလည်းမကောင်းတော့နမိတ်မရှိဘူးမလုပ်ကြနဲ့ခဏခဏပြောလာတော့ကျွန်တော်တို့အနောက်ရဖုန်ကြီးကျောင်းပြင်ကကြာနေကန်ခေါ်ကလာကတ်မှာရေကူးတန်းစော့ကြတယ်။တနေ့မှတော့စစ်တိုက်တန်းကစားပြီးအိမ်ပြန်ရောက်တော့အမေကစီးပြီးတော့ဆုတယ်။အဆုခံထိုင်တင်မကဘူး။ဝါချမ်းပြနဲ့တင်မကူပါဆော့ခံထိတယ်။အမှန်တော့ကျောင်းရပြင်မှာနွားကြောင်းတော့ဗတ်ကြီးဖြူလာအောင်ရဲ့လက်ချက်ပင်ဖြစ်တယ်။တောက်မကစားစစ်ချင်လို့အမေကဆုတာမဟုတ်ဘူး။ကြာကမှရေခုတဲ့ဆိုတာမိုးတွင်းမှရှင်းတဲ့တခုခုဖြစ်ရင်အသက်ဆုံးချုံရတတ်တယ်။ဒါကြောင့်ဒီနေ့ကစပြီးရေမကူးရဘူးကြားလား။နောက်တစ်ခုကစစ်တပ်တံကစားတဲ့နေရာကြောင်းရပြင်ကွေးစီတီဖြစ်နာဆိုတော့ဒီနေရာကရွာမိမတွေတောင်တယောက်စားနှစ်ယောက်စားသွားရတဲ့နေရာမဟုတ်ဘူး။တာတုံမလို့မကြမယုံနဲ့ခြုံတိုးပြီးတော့ဆော့ရကြတာ။အဲ့ဒီနေရာမှာအဆောက်အချောက်နန္နာဘဝမွေးကြီးနှစ်ကောင်ရှိတယ်။အဆောက်ဆိုတာလူစားလဲချင်ရင်လဲတယ်လေးပြလဲနှုတ်ယူသွားတတ်တဲ့ตาရဲ့ဒီလိုနနာဘဝတွေရှိနေလို့သွားပြီးတော့မကစားကြနဲ့အဲ့ဒီစီဒီပြက်တွေကြောင်းအမေပြောပြမယ်အမေတို့ငငယ်တို့ကတနေ့မှာကြောင်းရပြင်စီဒီပြက်တွေနားမှာတိုက်တူဖို့ဆိုပြီးတိုက်ဆက်တစ်ဖွဲရောက်လာတယ်ညာမောင်တဲမှာတူဆွား6ဖွဲနေကြတော့မှာအမတန်မှချောမောလှပတဲ့မိန်းကလေးတယောက်ရောက်လာပြီးတော့ဆရာတို့မမော်နဲ့ရေတောက်ကြပါအောင်ရေလာပေးတာကိုတိုက်ဆရာနဲ့တပည့်တယောက်က
ชีโอก็ลังชูมาชีโอจีก้าเมื่อได้ข่าวคนในดาวกูตัวยาร์จะจ้องเนี่ยชีโอก็ลุชาระตะกุยลงเชื่อเรียบเชิญตัวเลยถ้าเจ้าใต้ดูตมาเรียชีกุยินตะชูก้าเมื่อใกล้ลดเตตุเตชีนิลดเตตุเตเนี่ยมาเตเบจันเนตุการะโมลินเดทีมีเพียงกูเชื่อเพียงที่มีกูเนี่ยจาระมันน่าเสียเสียอพออุ้ยช่วยบังก้าน้าตัวหลังยินเนี่ยเฮลูรีตาบ้าเล่าเนี่ยจาระเลยไม่ไล่ดอมะเชื่อกูจะตัวจาระดีเนี่ยฉันน่าตายชีเรนี่อ่ะสุดอะสาวชาวรีเนี่ยดีลูพี่แกผู้เดียตายเอ๋อเมย์พี่จอบยาดอมะจันโดเล่จังยาพินสุยินจังลงลูมจีเอร์บุพงยี่จังมียาปะกะจังเซิงกงกุยมาเล่บอลงกระซับสุดเลยตอนนี้มาดออพออุชามยาขอลูจันโดตุงเงินตงยาพี่ก็เลี้ยงตัวจาระอพออุชามยามาอัตชะเสจจอนิบิเช่นนิมยากาลูดอกก็ชาวเนยชัวได้กุมิชอบจิตรบุชาววินเทมาเบลันชาวไลทางกงปอมาทางไลเนะนินเนียได้บัวยาวนิบิเอเยนนิมยากาจันโดตงยาจันโดเย่มอนตินเตนเย่ทุ่งเวเย่ดุริยาดันเนตุริยาดันดงาทุ่งชุนซออามิงเกลุอพอว่าอลุนจันนับบิดอถ้ามางามีด้วยตอนนี้มาชงตะลงท่าตะละโซยาอยากชิดด้วยพี่มาคงอยู่วุ่นจ้าบีมักผู้เดียวจะเป็นสิขณะขณะไปเลยสิเดอกูเลยจะนอนดูมามักผู้ยามแม่ถึงเนี่ยพี่ล้วนลากเกเรเองเชื่อยาวตัวมาเต็มเต็มอพอจะนอนดูตรงยาวชอลาบาบีมาเต็มเต็มยังต้องจ่ารอพอมาเอ๋ยอยากแถมมาเล่นนี่ยามาทับไปเฮ้มินโดมยาตรงกับชอลาจ่าบีละมินโดในยินดีมุขโคราเฮทว่าค่ะต้องยาวตาเตรียมยันหนาเตรียมลันจีบีอารมณ์สักลิมยาปุ่นตัวจ่าเลยมินโดว่าลูซูรุ่ยเบ้อเมย์ต้องยาวสลงกับอภูมิรุ่ยกูสมาเปบ้าองลาลูลาเปียลูสมาปงอาคอไลด้าจะนอนดูว่าปามยาสโลดอภูมองทงวีมันนี่ไหนมันไทยไหนชาววิเชียไลด้าอภูกะอัตมามาเปียอเลยให้กองหนุ่ยโซเรสุราลูจิมิบะเปียวเมียโซเมียเลิกชินดาลูบิโรโซเนดากาตเตมิโอนับเตมิโอกะปะมาเป็นนินิเบโคเบเจเจาลูจิมิบะเรียนมาดากุเมบีตะชาคลีริทัดทูบิโรยักษ์ชมองโซดากาเลโซดาเบะกว่ามินโดตงยาอุซองมีจองยาเพียงกวินสิริเปียมาตะซอจาเรโซกะซาโบเนียตะดอชาลามินโดลูตุงเงินนัสามะเลมุมะเลมาริดิเนียมิโอมากะซาลูเบเต็นตอมาเลโฮเย็นตรงว่าสาวชาวมวยจีด้วยสิเดะตอนมากระซ่าละก้องซงไหมทีนี้แน่ปัตตาโลมินโดเลยเปลี่ยวเสียสิเดะอพอมันมีไรไปไหมปมเย็นตอนไหนตะคู่ดอมหอบูตะแค่พิจารณาเคเรสลันตะบูสุดามินโดก่อนเนี่ยมามาถ้าจะต้องยาวตาอพอเปลี่ยวยาไปไหมปมเย็นมาหอบเดสลันกูน่าทางบุหันเนียเปลี่ยนบีทันสาวมีอันนี้จ้าเลยอพอว่าเอียเป็นมาอัตินชินิตัวชินวิโอมาชิกุตะควงเงาตอบไปรอกมินโดอาลงจองยาเปลี่ยนนากาจะให้ยาเปลี่ยนกูตีจ่าเลยเนาะเขาแก่ผู้เอ๋เขาปีตาสวยงามยีดูมาตาทาจ่าไปรอกโฮยินดงว่าตอนนี้มาจะให้ยาตาอัตนาเสียเฉยเฉยมาเอจังสุดตัวลุงเอตียงมาเจ้าหญ้าเพียงกวยมาหน้าเจ้าหญิงสตรีเพียงนี้ค่ะบ้ามวยเป็นจีเอามาไอเปียวตัวเกเรมาเอเชียไอเปียวนี่สิมาอามาแต่มาชอมอลาบาร์เรมิงคลีเดียเลจัดดอมันลีโกไกมีสตรีเพียงจีเอตัวกูเรกูเว้นตัวที่กูยืนด้วยลายยาเรมาเอเชียสิเดมาเป็นเนตีตัวกูพยามาประตูมาเลยปั้นสิมีลักกันตัวเลมิชิชงกันเลยทุนิดะมวยปากเก็บปากอันเดียชิดเลยดาวดิมิคลีก้ามันตีเลยอ่ะล่ะอดเวนเนตุดูตัวกูนี่กูไล่ตัวไปไม่ชอบเลยชิ้นนี่กูสักจีมีเดะไปมันจากเข็มมาไม่ชอบเลยตัวกูอับจันทร์ทอดลาบีมองอีจังกูมีด้วยเดะไม่ไม่ชอบเลยมานั่นลูกพยาจะเฉยงบีมองอีจังกูตีจังเข็มมันตุเดียลุ่มอยู่แล้วนู้สัตเดะกูอีจังน้อยละเจ้าหน้าล่ะมันเนี่ยนอนตะเคียนจะมาด้วยฉันเดี๋ยววันลาตีเด้อ
ฮึดีน้ามาเป้าชมาเลยไม่ชิบเนี่ยขมยาดูฉันก็เป็นน้ามาเลยปาริสตาตัวเดียวเมาอีจังเซบุสวามีรอไม่ไม่ชอบเลยมาตั้งทั่วเป็นชิมอบีป้ามาร่มสาตัวบาบูชินเต้เลยสวยไม่ได้บ้านเนี่ยจะมาดูฉันเนี่ยเองก็ดีน้าติดต่ออินเลน่ามาคุยจังยับผู้เดชอ๋องไล่เลยบ้าละมาอีจังมาลูบิโอกาลาตาบีบีเอคุลมิวไม่ไม่ชอบเลยก็อินเลคอร์ดากูป้ามาซึ่งซ้ำหนีดอบุเซนคอยินเต็มโบกูมาบีดออินโบที่เล่นไม่ยอดจามิวนาคาเราทำไม่ขออยากบุจมจงจีเน่คอยินไล่มาบ่เปียแต่ชะตาบีบีดอไม่ไม่ชอบเล่นนากูสวยกันนั้นป่าละเลยมาจ้าบ่าวช่างวันจีตะคู่ด้วยก็อินตะลงกูหลังด้วยอะไรถอยจีมาเมาเอจันดูอยู่เนี่ยแต่ชายามยากาเองเนี่ยมันดูบุเมาเอจันดูเจ้าเนี่ยตรงกะปลาซาอมยันผมมาตุยาเร่ช่วยเต็มบอยจีเนี่ยลูมินตุเนจังอันพ่อยาตุยาเร่เต็มดอยอินกันสกาตอมยาตาชินิลุเมาเอจันเสร็จเดี๋ยวมาซึ่งจะไม่ยับจิมิดเลยทุ่งเส้นมาไม่มีช่อเลยอ่ะกูเอจันบาร์เรซึ่งจะเนี่ยด่าเลยฉันแท้หวนเลยเมาเอจันมาซึ่งจะเนี่ยมาจะยังมามาพี่ไม่มีชอเล่พูนไปต่อชาววินตะการมาจีมันเนี่ยแถวเว้นเนี่ยเอ็งบอกลันตาตานเนี่ยมาเอจายแอมจะลงดีมู้เวตัวเดลุทิมีเดแต่ตั้มมาตะการมามันมีผู้มาด้วยผู้เดเอ็งขามาส่งจิตกุพะเพยดาวลาบาร์เรปิสันทาร์เดเนียงก็ไปจีกาจีเป็นเลยพิงกูพี่กูจะลุ้นเนี่ยต่อช่วยเต็มบอจิตสินเนี่ยมวยจีนักองเป็นเลพิงจิโก้เมียงเงินเนี่ยเด็บชิกาจิมาในยามพี่ยิ้มสวยท่าเลยไม่มีชอเลยมาเอ็นด้วยข้างก็หุ่นตัวพี่ขนาดจ๋าเหรอมวยเล่นบ้านจะชอบมาอลุนจิมาลาเลยงบยอดที่จะพี่กูเทปีปั้นสบายจีบกูเต็มบีดอกูเอจ้าชาวลาดงฉันได้ก็งบยอดที่แม่ด่านแอดดอบเอซาบ่าวไม่มีชอเลยถ้ามากูเต้นนำยาฮะมวยเพี้ยนเลยเมาอีจ้าเห็นได้มาตำยศจะผ่องขันซ้ำมีเดไปแต่กันเลยซาลองเนื้อตัววุฒนาเจ้าสบายบอกกันกับยศที่กูพยูสาเลยชมวยตัวชาตาเจ้าลำตีบุฉันได้มาขันซายาได้วุฒนาเรื่องอารมณ์ตาตาพยักเก่งแค่ได้กูอีจ้ากูพยักทายาเอาแม่จะมารู้มามีบ้านเรื่องมิชิดบุยี่มันให้ยักไปชิดเลยอจีมากามยัตต์มูเลยจะมารู้อันไงมายัตต์ผิวลูกขอเลยกูเอจังฮาร์ตับผิวลูกขอบอกูไม่สวยหรือพี่ตัวจ้าปีสุดอนองเล่เป้ลาเล่ปานอลาเล่มาบอบยาน้าจังยืนเน่ขณะขณะชอบหลงหลงเอ็งเชิงคำยศสินเอาไปรอมามาทุบปานเน่มามาทุบปานบูชิเย่ลาเจจิลงหลงดองตะกูตะก้าขอลาดาเป้ในบ่าวองกูเอจังกูและสองตะกูปีไหมเบียวไปรอเอ็งแท้วินตัวเร่เปียทว่าลาดอและสุดตะควินปานลาเร่กาลาทุกคู่มากูเอจันเนี่ยจะส่งยามแม่มาตาลีบากูเอจันมาเอจันลักษณ์กูติชาจิมิดะลักษณ์มามวยโยกะแต่พัฒนาของป่าชิดะทุสานีปาลาลุทิมิดะทุเซมาเทมยาติมิยาเอชินเซมยาปาลาลุทว่าว่าตั้มจิดะมาพิโอติสาราเราไปกันเลยลีบีเอชินลาลาพิเมดีลูมาเอจันเอ็งไงนากูมีแต่ผิวการด้วยรอกูเอจันเอชินดีลูละถ้าส่วนเล่นลาลีที่ข้างได้มาขนาดไหนเนี่ยไอ้ไรยัตตาผิวอ่ะไอ้ขันตะคุดึงกูขอพี่รอเกรงประมาณไอ้ขันเนี่ยมาอีจะมาเช็ดเช่นเบ้ไอ้เจ้าตัวเร่สุดโตเลยนู่นตัวไอ้เด็กวัดเส้นนี้ดีเลยยัตตาผิวตู้หน้ากูชาลาติกูตุ้ดีเลยนอกไปมามาอีจะไอ้เจ้าตัวเร่ลูกขันซ้ำมีเลยมาอีจะไอ้เจ้าอย่ามาโน่นละรอโหดีดีเล่นจีบียัตตาผิวกูช้ามีเลยมิมิเอ็บย้อนในตอนนี้มาญาติผิวดูยังเอ็กันกระดิ่งประมาณมาหกบุจังยาเปลี่ยนสตรีเปลี่ยนหน้ากะพระมวยเป็นจีเอามาเช่นในจังกูตีมิดะมาเอจังยาเอ็บเช่นมาเอ็มมาตะคุลุเป้เจ้าญาติตัวเล่แล้วมาวัดหาเร่และส่วนลีกะเอ็มมาหกจังตัดตีปีนี่เร่มาเอจังยาเนี่ยลงได้มาชอบมอลลาบาบีชิสยาเก่าเนี่ยญาติผิวจะปองหลอกกูมีอย่างบิดะชูโจมียาเช่นมิดะยันเนมูโชเชยน้อมยากูเอ็มพีแอมมองตัวมีเอ็งเอาตัวเลยยัดแต่ผิวกูตาตรียามยังอย่างบิดอไม่ไอ้ไหนมาสร้างไหนผิวบี
ตนิทัตนิชอกากาปโมสุยาลาเรเนมินลีอายุยินลีสุดแต่ไหมมาอีจันเดียวชาชาเลยูนิจิมเฮเบยินลีเนเบอายุจะไปพิเกียชาเรมีบ้านยากาเลมาอีจันคันซานิยาเรวุฒนากุจีบีโดซึ่งมีฉันตาพิจาเรตนิมาโดมาอีจันยังมังเงบุสุมากุจิมาช่วยลักสุดกุญวัฒนากุด้วยจังจลาโดมีบ้านเรมาอ๋อไทยแลนด์สวนเนมาอีจังกูชอบมามีเงินจ่ายได้ค่ะมามาอีจังตูจนด้วยขยะได้หรืออารมณ์กูอันมันได้เปรียบยาได้มีบ้านเรมาอารมณ์แบบสู้ยิงตัวจับไปมันจะตายได้สูงอันน่าอยากพงยิ่งจังมาก็ได้คณะเจ้าหนี้ได้พอตู้ดอเงินเจ้ากูเป็นขอบยาตายได้พอตู้ดอเงินเจ้ามาพอตู้ดอมวยเก่งกะกามีราได้ปันเนล็อกกี้จะหย่าเรกูอันเนเนจะจะเล่นเล่นไปดอเสียว่ากูตายหนีเข้าไปตมทะภาวนากูเลยตอต้องกูมีผิวผิวรอตอช่างแต่งงานเลยพี่ในไทยบีเซว่าพอสักจีเอ็งไอ้ข้าเลยจะพ่อแม่สิ่งจินดูกูจวนจินตุพิลูมาเอจังพี่แจ๊คแค่ดามยากูสุดเสียมีเงินจีเร่ไปรอมาเอจังวุฒาเดลสกุลเลยติชาจีเร่ดีกว่าโหตีน้อยเอ็งสองกะตอนดูมีแต่มาสองนี่เร่มึงยี่มาเน่ตุลาแกดากูจีไตเนปัตตะโลเฉลุจีတွေစင်ဆက်ပြောခဲ့တာရှိတယ်။မြတ်စွာဘုရားပြိနိဗ္ဗာန်ဆံလွန်ပြီးတော့အနှစ်၄၀၀ကျော်လောက်မှာအိန္ဒိယနိုင်ငံတောင်ပိုင်းဗုဒ္ဓဘာသာဝင်များနေထိုင်ရာမျိုးပြစ်စနပုတ်များကိုဗုဒ္ဓဘာသာဝင်မဟုတ်တဲ့လူမျိုးချင်းများဝင်ရောက်တက်ခိုက်တပ်ဖြတ်ခဲ့တဲ့အတွက်ဗုဒ္ဓဘာသာဝင်တင်မောတထေးတယောက်မှာမေတ္တာစုများနဲ့တူချွေငွေပစ္စည်းများစွာကိုယူဆောင်ပြီးသူတို့ပိုင်ရွှေလက်တင်မောကြီးနဲ့ပင်လယ်မှာထွက်ပြေးခဲ့ကြတယ်။ကန့်ဆိုးကျင်တော့မြန်မာနိုင်ငံတွင်ပင်လယ်ဝါကိုရောက်ခါမှာကြောက်ဆောင်တန်းကြီးတစ်ခုမှဝင်တိုက်မိလို့သင်ပေါ်နှမြုပ်ပြီးအလုံးတယောက်မကြံတင်းဆုံသွားခဲ့ကြတယ်တဲ့အဲ့ဒီသင်ပေါ်တထရဲ့ငရွယ်သူတမိလေးနှစ်ယောက်မှာသူတို့ပိုင်ဆိုင်တဲ့ယတနာတွေကိုမမော်ဆွလန်းတဲ့စိတ်နဲ့တင်းဆုံပြီးတဲ့နောက်မှာဆွလန်းတဲ့အချိန်ယတနာများနဲ့အတူဝိညာဉ်ဘဝပရလောကသားဖြစ်တဲ့ယတနာတွေကိုစောင့်ရှောက်နေရကြတယ်တဲ့တခါတရံမှာလူသားတွေကိုမွေချင်းနှကောင်ဖြစ်နေပြတတာရှိတယ်လို့ပြောကြတယ်။နောက်ပိုင်းကာလာတွေကြလာတော့ဒီနေရာမှာရရတီတကြားနဲ့ចောင်းကံဖျားများဖြစ်လာတဲ့ခါပရလောကတာညီမကောင်းမှုကြောင့်ဒီကုန်းကျော်နဲ့အင်းဆောင်တစ်ချောင်းမှာစီရီပထိုးတွေဖြစ်ပေါ်လာတယ်လို့ပြောခဲ့ကြတယ်။တချို့ကလည်းသူတို့တွေကျွတ်လွတ်သွားပြီးကြံရှိသောပစ္စည်းများကိုဒီစီရီပထိုးများအတွက်လှူဒန်းထားခဲ့တယ်လို့ပြောဆိုတာရှိတယ်။အဖေကတော့သူတို့တွေမကျလို့တည်ဘူးလို့ပဲပြောရတယ်။ဘာကြောက်လဲဆိုတော့ဒီမှာမောင်အေးချောင်းကိုပေးလိုက်တဲ့ကြောင်းညီလက်စမပါတဲ့မွေကြီးနှစ်ကောင်ကအထင်ချတတ်တည်ပဲ။ခြေလျားစွာပြောဆိုပြီးလွှဲအိတ်ထဲမှာငွေပြားနဲ့ပြုတ်လုထားတဲ့လက်ဖက်တကုံကိုမောင်အေးချောင်းလက်ပင်ကိုဆွဲပေးတယ်။ခြေလက်စုကိုတော့မိဘများတင်ထားစီပြီးမောင်အေးချောင်းကိုကြောင်းရပြင်ကွင်းကိုနှောင်းချမလို့ဖို့မှာကြခဲ့ပြီးဖို့သူတော်မှာကြောင်းကိုပြန်ကြွသွားတယ်။မောင်အေးကျမ်းမဖို့သူတော်ပြန်သွားပြီးတော့အကောင်တိုင်းကြံခဲ့တယ်။မိဘရစ်မှလည်းမောင်အေးကျမ်းတယောက်ကျမနေကောင်းသွားတော့အလွန်ပဲဝမ်းသာတယ်။မောင်အေးကျမ်းတို့အရင်ကလိုစောင့်မကြည့်နေရတော့လေလက်သမားရသမားတွေဖြစ်ကြတော့တခါတရံမှမောင်အေးကျမ်းကိုတယောက်တည်းအိမ်မှာထားခဲ့ရတာမျိုးလည်းရှိတယ်။ဒီလိုနေလိုက်ရင်တနေ့မှတော့မိဘတွေလက်ထဲမှာပြန်လာတယ်မောင်အေးချမ်းကိုအိမ်မှာမတွေ့ရတော့ခေါင်းမိတောက်သွားကြတယ်။ရွာမှာတိမ်မီတိမ်မီမြင့်ချင်းလိုက်ချတယ်။လုံးဝမတွေ့ရတော့မှအိမ်ကိုပြန်လာပြီးတိမ်ထားသောလက်စွပ်ကိုပြင်ကြည့်တော့လက်စွပ်မရှိတော့ကြောင်းသိရတော့မှပို့ပြီးတော့ပူဆွေးတော့ကဖြစ်ကြပြီးရွာသားများကိုကူညီတောင်းနေလူစုခွဲပြီးတော့တရွာပြီးတရွာလိုက်လံခြောက်ဖွေကြတယ်။ခြောက်ဖွေသူများတီတော်စကားပြောဆိုကြတာတော့ကြောင်းရပြင်းစီပြက်နက်ကတတော်မီတိုင်မှာဆောင်ရတဲ့မွေညီမဝိညာဉ်နှုတ်ပြီးတော့ခေါ်သွားလိမ့်တလားအမျိုးမျိုးဝေဖန်ပြောဆိုကြတာမျိုးလဲကြုံတွေ့ရတယ်။မောင်အေးချမ်းကိုလိုက်လံချဖွေကြသည်မှာတရက်ပြီးတရက်တလားပြီးတလားကြာညောင်းလာခဲ့တော့လဲဘလို့မှတည်ဆာနာမချခဲ့တော့တင်းဆုံးသွားပြီလို့ပြောရလောက်အောင်လဲအလောင်းကိုမတွေ့ရသေးဘူးလေ။မိဘတွေနဲ့ရွာသူရွာသားတွေမှာလူပင်ပန်းစိတ်ပင်ပန်းဆုံဖြတ်ဖို့ကခက်နေကြတယ်။နောက်ဆုံးမှာဘလို့ပဲဖြစ်ဖြစ်မောင်အေးချမ်းချဖွေခြင်းကိုလက်ချော့ခဲ့ကြတယ်။သ
ทอเชมาซาบิจะให้ย่อมาเลยนิสัยชอบยากูเต็มบีเต็มเปียงช่วยตัวจ้าลูแต่พี่พี่ลูตูเก็บแม่บีรอแต่ในเด็กชอบเจ็ดจิตกูลูจะยังพ่อยาดีเช็ดจังแก่เลยป้าวันจีชอบยาชีลุงเอ๋ลุยเว่ลุงมาเงยเรียนนกพยามาเลยมาอีจันเดียมยัดได้ผิวบีรอมวยเจ้าป่าเลยเจ้าหนึ่งละสุดเยี่ยจังกูแต่ในปมยันกูลูนี่ปังมีอาซาเปียกสุดจันนี่แก่จ้าเลยในด้วยเปียงเชิงการลาดเลยเปียงลาเคบีเป็นแล้วจากเคบีเลยส่วนใหญ่ประตูมาเลยมันตีดอกบุอพอเส้นนี้จะอยู่ตอนนี้มาเราชาติจีอุ้มยาผู้ใหญ่เองกูตะขามามาลาผู้เรียนลุ้นเอเดตยาวชาวลาเลยตัวเราจนตอนนั้นแม่อุสันโทมาในเยเยโก้เล่เล่บีรอตาตนาพิวพิยาเตะไปเลยอากูเลยที่มาชินีเดท้องดูมีเอาสาวกาสิริพิยาสุกูเจริญปิบเจนโบลากันได้ปะอากูรู้สิริกูเจริญปิบเจนในขามาชอบดูชอบตามยากาเลยลูกอาดานันเนกูต้องปาวินจ้าปาลูจะนอนใต้ต้นบาร์เลยลูกในอุตส่าห์ทำงานเจ้าลาเหรอชอบลูกจีก้าเลยกูยิ่งเป็นแม่พี่จังพี่สุดดาวินชูเกเรแต่เจ้ามืออุตส่าห์ทำมาแต่จีไอมาไปเด็กกูบีสิริพี่กูเจริญปิบเจนเกเรแต่จีเอ็นโนซอเป็นมือเจ้าปาวินจีชอบยากาปะพอวันกุญย์ไปแกจ้าลูต้องลาขันจ้ารอแสดงเบี้ยสิริกูเอาเงินสวาแต่ท่านไหนแกจ้าเลยสิริดอแต่ท่าปีสิลูที่ดอเต้ชิซาชาเรนี่มาเหรออุสันโทมาพี่มิเซนสังโงอยู่เลยชิมาท่านนี่ต่อเสียรอพยาจีเลมีเนี่ยถ้าจะมูเสียรอจีมาตันตยาสุราดีโลบาเปตกาจีตะบัวบีตะบัวตะมิวบีตะมิวลูพิไลไปดาบว่าปราลอกาผิดไหลอเมียนซอนับที่มาผิดไหลเนี่ยเลนิจาราเปอโซซงกาไปดาวินญ์อเปปงทาฤเปตะกาจิอซาวสุดาไปดาบว่าเปซาวเนยองกาเลยปิรอกุตุดานาสุดาบามาไม่ลุ่นไหนจาบูหลุทาฤกาปิลุหลุดันเปเดกุตุโพบากากุตาตารุก็สุไหนจารากั่วจุลุเฉิงตะยินดอจุลุตวาจามาปอตะกาจิดิโลไม่จารอมูเรตะคู่ทุสันดาก็เอเดลอยิซะชาณีดงอุสันทงเยละมาวุฒาเดลัสซ่นนกวินเดกาตะกวยฮาตะนายีแทกาหมอเอเชียนจาลาเดมวนนกองชุบปาเดเจ้านี่ลัสซ่เปลุเปียวจาเดตะชัวรอหมอเอเชียนเนดาจาวตุเยชิตูญาตัพผุตวยกุตุลุบเปบียิซะชาไดคามาเมียยิจาราลุเปียวจาเดဟုတ်တယ်မဟုတ်ဘူးဆိုတာတော့ဘသူမှလည်းတတ်မပြောနိုင်ဘူးဒါပေမဲ့စီတီထိတည်ရင်ခြေဆက်ချပြီးတဲ့နောက်တနေ့ဥစံတို့မှာပျောက်ရှင်မလားရွာကားနေပြီးတော့ပျောက်ကွက်သွားခဲ့တယ်။အဲ့ဒါကတော့ထူးဆန်းနဲ့ဘလို့မှစုံစမ်းလို့မရခဲ့ဘူး။နောက်ပိုင်းထူးဆန်းတာကအဲ့ဒီဥစံထုံတဲထားခဲ့တဲ့အင်းဆောက်ကစီတီရဲ့တဝါကူမုတ်ပေါ်နဲ့ကိုယ်အတွင်းဖြစ်မှာမွေကြီးတစ်ကောင်အများတန်းရှိတယ်။ဒီမွေကိုကြည့်ရတာဟွမ်းနဲ့ပန်းနဲ့လွလွန်ဆွေဆွေဖြစ်နေသလိုတနည်းကိုငေးမြော့နေတတ်တယ်။မကြီးဟာဘယ်မှလည်းမသွားပဲနဲ့အခုထိရှိနေတုံးပဲဒါကြောင့်ဒီနေရာကုန်းချော့တဝိုက်မှာချစ်ချစ်ကစေတနာတိုက်တွေရှိတာကြောင့်အဆောက်ချောက်တွေရှိတယ်မင်းတို့လူငယ်တွေပျော်မှဆုံးမှကြောင့်တခုခုဖြစ်သွားရင်မကောင်းဘူးဒါကြောင့်လူကြီးတွေကဒီနေရာကိုမသွားဖို့ပြောနေရတာအခုလည်းဖိုးကမင်းတို့သုံးယောက်စလုံးကိုခေါ်ပြောပြီးတတိချာချာမှတ်ထားဖို့ကမင်းတို့ရဲ့တာဝန်ပဲကဲကဲငတ်မြူတူပြန်ကြတော့จนดองไงสัญญาอภออุชามะเปียเปียခဲ့တဲ့တဏှာရင်မဟုတ်တော့ဖြစ်ဖြစ်ကလေးမှာကျွန်တော်ကောင်းနေမှာစွမ်းမျက်စွာရှိနေခဲ့တယ်ကျွန်တော်တို့မူလတန်အောင်မြင်ပြီးတော့မြို့ချောင်းကိုပြောင်းခရရတယ်မြို့ချောင်းမှာတစင်းချောင်းကုန်းကိုပြောင်းချွေပြီးပြညာတင်ကြခဲ့လျာကြောင်းပြီးတော့အလောက်ကုတ်စီနဲ့အင်တောင်ရတာကြပြီးတော့ဘဝသမုတ်တရာမှာရုံးကန်လှုပ်ချရင်းနဲ့နေလာခဲ့ရသည်မှာနှစ်ပေါင်း30နီးပါးကိုရကိုရကိုပြတ်မရောက်ခဲ့ဘူး1976ခုနှစ်ကအကြောင်းကိစ္စမရှိပဲပထမဦးဆုံးရွှေကိုတစ်ခေါက်ရောက်ဖြစ်ခဲ့တယ်ကျွန်တော်တို့ငယ်စဉ်ကနေမတူဘူးအရရပြောင်းလဲတွတ်တက်နေပြီရှမ်းပြည်မြို့မှာအောင်လှပြင့်ရွာပင်လယ်ကမ်းခြေထီကိုကားလမ်းဖောက်လုပ်ထားပြီထိုကားလမ်းမှာကျွန်တော်တို့ငယ်စဉ်ကစစ်တပ်တန်းဆော့ခဲ့ဘူးတော့ကြောင်းရပြင်ကွင်းတဝါကုစီတီပြက်နာကဖောက်လုပ်ထားကြောင်းတွေ့ရလို့ရွှေကန်းငါတို့ငယ်ချင်းဟောင်းတဲ့တူတူဒရုံးမြေကုံကျော်တစ်ချောင်းမှာလှက်ပတ်သွားခဲ့ကြပါသေးတယ်
นาเส้นเปียกชาได้ไม่สวยมีอารมณ์กับทูเจสุดมาเดชแต่นายปอยเนี่ยแต่สาวมวยสุดได้สลันลีกาโรติมาเบบีส่งตัวแกบีบีบาร์เลยสลัดเดินสับเปียแม่สลันตุลีด้วยกูเลยไม่สวยมีสลัดสามีอ่ะไปจับบ้าอ๋อลูกใหญ่เน